హలో అండి, మల్టీ ఫుడ్స్కి స్వాగతం. ఈరోజు నేను మిల్క్ కేక్ చేస్తున్నాను అండి. దానికి కావాల్సిన పదార్థాలు ఏంటో చూద్దాం. నేను 1 లీటర్ పాలు తీసుకున్నానండి, 1 లెమన్, 3 టేబుల్ స్పూన్ నెయ్యి, ఒక 100 గ్రామ్స్ షుగర్. ఇప్పుడు మనం తయారీ విధానం చూద్దాం. ఇప్పుడు నేను స్టవ్ వెలిగించి ప్యాన్ పెట్టానండి. ఇప్పుడు మనం దీంట్లో పాలు పోసేసుకుందాం. చూడండి, పాలన్నీ పోసేసాను 1 లీటరు. ఇవి సిమ్లోనే ఉండి పొంగు రావాలంటే, లేకపోతే అడుగంటుతుంది. ఇప్పుడు మనం పొంగు వచ్చిన తర్వాత తయారీ విధానం చూద్దాం. చూడండి, ఆల్మోస్ట్ పాలు కాగిపోయినాయి. ఇంతసేపు లేట్ అవుతుంది సిమ్లో పెడితే అనేవాళ్ళు ఇలా పాల కుక్కర్ ఉంటుంది కదండి, దీంట్లో పెట్టేసి ఒక విసిల్ వచ్చిన తర్వాత ఈ ప్యాన్లో పోసేసి మీడియం ఫ్లేమ్లో ఇలా కలుపుతూనే ఉండండి. అప్పుడు చాలా తొందరగా అయిపోతుంది. ఇప్పుడు చూడండి, ఇది ఆల్మోస్ట్ కాగిపోయాయి. ఇప్పుడు మనం మీడియం ఫ్లేమ్ పెట్టేద్దాం. చూడండి, ఇలాగే మీడియం ఫ్లేమ్లో తిప్పుతూ ఉండండి. 1/2 లీటర్ కంటే కూడా తక్కువ అయిపోవాలండి పాలు. చూడండి, 1/2 లీటర్ కంటే తక్కువ అయిపోయి ఇలా చిక్కబడాలండి పాలు. ఇది చూసారు కదండి, ఇలా చిక్కబడిపోవాలి. ఇప్పుడు నేను ఒక 1/2 టీ స్పూన్ లెమన్ జ్యూస్ వేస్తానండి. మంట తగ్గించేసుకోండి, సిమ్లో పెట్టేసుకోండి. ఇగో చూడండి, అవసరమైతే మళ్ళీ వేసుకోవచ్చు. పాలు కొంచెం విరగాలండి. ఇలాగే తిప్పుతూ ఉండండి. కొంచెం మీడియం ఫ్లేమ్లో పెట్టేసేయండి. చూడండి, ఇంకా కొంచెం పడుతుందండి. ఆల్మోస్ట్ 1 టీ స్పూన్ పడుతుందండి. చూసారు కదండి స్పూను. 1 లీటర్కి 1 స్పూన్ పడుతుందండి లెమన్ జ్యూస్. ఇంకా తిప్పుతూనే ఉండండి బాగా దగ్గర అయ్యేంత వరకు. చూడండి, ఆల్మోస్ట్ ఇలా అయిపోవాలి. ఇప్పుడు ఇంకా బాగా దగ్గర పడిపోవాలండి. అస్సలు అడుగంటకుండా చూసుకోండి. మీడియం ఫ్లేమ్లో తిప్పుతూనే ఉండండి. చూడండి, బాగా దగ్గర పడిపోయింది. చూడండి, లెమన్ జ్యూస్ పిండుకున్న తర్వాత మీడియం ఫ్లేమ్ కంటే కొంచెం తక్కువలో మనం మంట పెట్టాలండి, లేకపోతే అడుగంటుతుంది. 2 మినిట్స్కి ఒకసారి తిప్పుతూనే ఉండాలి. ఇప్పుడు ఇంత దగ్గర పడిపోయింది కదా, ఇప్పుడు నేను సిమ్లో పెట్టేస్తున్నాను. చూడండి, ఇలా ఉండాలి. ఇలా ఉన్నప్పుడు నేను షుగర్ వేస్తున్నానండి. 1 లీటర్కి ఖచ్చితంగా 100 గ్రామ్స్ పడుతుందండి షుగరు. తక్కువ తినేవాళ్ళు తక్కువ వేసుకోండి. ఇదైతే కరెక్ట్ అండి. ఇలాచీ పౌడర్ వేసుకునే వాళ్ళు వేసుకోండి. నేను వేయట్లేదు, ఎందుకంటే ఇక్కడ నెయ్యి వేస్తున్నా కాబట్టి ఆ ఫ్లేవరే చాలా బాగుంటుందండి. చూడండి, ఈ షుగర్ అంతా కరిగేంత వరకు తిప్పుతూనే ఉండండి. మీడియం ఫ్లేమ్ కంటే కొంచెం తక్కువ పెట్టుకోండి. ఇలాగే తిప్పుతూనే ఉండండి. బాగా దగ్గర కావాలండి, అప్పుడే మనం నెయ్యి వేసుకోండి. ఇది చూడండి, బాగా దగ్గర పడిపోయింది. ఇప్పుడు నేను సిమ్లో పెట్టేస్తున్నాను. 1 టీ స్పూన్ నెయ్యి వేస్తున్నానండి. మామూలుగా అయితే ఒక 2 టీ స్పూన్లు పడుతుందండి 1 లీటర్కి నెయ్యి. ఎక్కువ వేసుకునే వాళ్ళు ఒక 3 స్పూన్లు వేసుకోండి, ఇంక అంతకంటే ఎక్కువ వేసుకోవద్దండి. ఇంక ఇలాగే తిప్పుతుండండి, కానీ సిమ్లోనే ఉంచండి. రండి, నేను ఇప్పుడు ఇంకో టేబుల్ స్పూన్ వేసుకుంటున్నానండి నెయ్యి. బాగా కలుపుతూ ఉండండి, బాగా దగ్గరకు అవ్వాలి. సైడ్ అంతా ఇలా తీస్తూ తిప్పుతూ ఉండండి. చూడండి, ఇది పూర్తిగా రెడీ అయిపోయింది. ఇప్పుడు నేను స్టవ్ ఆఫ్ చేస్తున్నాను. ఇదిగో చూడండి, ఇలా ఉండాలి. అలా ఉండాలండి. ఇప్పుడు మనం ఒక బౌల్లోకి తీసేసుకుందాం. చూడండి, ఒక బౌల్కి ఈ నెయ్యి పూసేసేయండి. ఇప్పుడు మనం బౌల్లో వేసేద్దాం. ఈ స్పూన్ తోటి ఇలా అనేసుకోండి. ఒక 3-4 అవర్స్ అవుతుందండి ఇది సెట్ అవ్వడానికి, అంటే మనకు స్లైసర్స్ రావడానికి. చూడండి, నేను మూత పెట్టేస్తున్నాను. ఒక 4 అవర్స్ తర్వాత మనం చూద్దాం. చూడండి, 4 అవర్స్ అయిపోయింది. ఇప్పుడు మనం దీన్ని ఒక ప్లేట్లోకి తీసేసుకుందాం. నెయ్యి వేసాం కాబట్టి కిందంతా ఒక రాగం రాదండి. అలాంటప్పుడు మనం ఇది చాకుతో ఇలా అనేసి ఒక 3 సెకండ్స్ స్టవ్ మీద పెట్టేస్తే మనకి నీట్గా వచ్చేస్తుందండి ఇది అనేది, ఈ మిల్క్ కేక్ అనేది. చూడండి, నేను స్టవ్ మీద పెట్టేసాను ఒక 3 సెకండ్స్.
అంతకంటే ఎక్కువ పెట్టద్దండి. చూడండి, ఒక ప్లేట్లోకి తీసేసుకుందాం. ఇది చాక్తో కంపల్సరీగా ఇలా అనండి, లేకపోతే రాదు. చూడండి, ఇప్పుడు మనం దీన్ని ప్లేట్లో వేసేసుకుందాం. చూసారు కదండి, ఇలా వచ్చేసింది. అన్నీ ఇంక ఇలాగే కట్ చేసేద్దాం. చూసారు కదండి, ఎంతో టేస్టీగా ఉండే మిల్క్ కేక్ రెడీ అయిపోయింది. ఇలా చూడండి, మంచి కలర్తో పాటు చాలా టేస్టీగా కూడా ఉంటుందండి. నచ్చిన వాళ్ళు ఖచ్చితంగా ట్రై చేయండి. ఈ రెసిపీ మీకు నచ్చినట్లయితే లైక్ అండ్ షేర్ చేయండి. నా వీడియోస్ మీరు ఇంకా చూడాలనుకుంటే నా ఛానల్ సబ్స్క్రైబ్ చేసి పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి.